ఎన్నెన్నో నామాలున్నా దేవునికి గోవింద అనే నామం చాలా ఇష్టమైనది. గో అంటే భూమి, వింద అంటే ఉద్ధరించుట అని అర్థం. వరాహావతారం ధరించి భూమిని ఉద్ధరించినవాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. కృష్ణావతారంలో గోవర్ధనగిరి ఎత్తి గో అనగా గోవులను గోపకులను, వింద అనగా కాపాడినవాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. వేదాంత పరిభాషలో గో అంటే జీవాత్మ, వింద అంటే పొందినవాడు అని అర్థం. జీవాత్మను పొందువాడు కనుక దేవునికి గోవింద అనే పేరు వచ్చింది. గో అంటే మంచి మాటను, వింద అంటే ఇచ్చువాడు అని అర్థం. అనగా